بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ލޮބުވެތި އެންމެހާ އަޚުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭ ދެން އަޅުގަނޑު އެއްޗެކޭ ބުނެލަން މި ބޭނުން ވަނީ އިޚްލާޞްތެރިކަމާ ބެހޭ ގޮތުން. އަޅުގަނޑުމެން އެންމެން ވެސް ޢަމަލުތައް ކުރަމުން މިދަނީ ހަމަ ސުވަރުގެ ހޯދުމަށްޓަކާ އަދި ނަރަކައިން ސަލާމަތްވުމަށްޓަކާ. އަޅުގަނޑުމެންނަކަށް މާ ގިނަ ޢަމަލުތަކެއް ނުކުރެވޭ ހަގީގަތުގަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި ކުރާ މަދު ޢަމަލުތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވަވާ މި ޢަމަލުތައް ވަރަށް ބޮޑު ކޮށްދެއްވާ ގޮތެއް އެބައޮތް. އެއީ މި ޢަމަލުތަކުގެ އިޚްލާޞްތެރިކަން ހުރުން. އިޚްލާޞްތެރިކަން ހުރުން. އިޚްލާޞްތެރި ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑު މި ކުރާ ޢަމަލުތަކުގެ އިޚްލާޞްތެރި ވެއްޖެ ކަމުގަ ވާނަމަ، މި ޢަމަލުތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ވަރަށް ބޮޑު ޢަމަލުތަކެއް ގޮތުގަ. އަޅުގަނޑުމެންގެ ހެޔޮކަމުގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ ވަރަށް ބަރު ވެގެން ދާ އެއްޗެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. އަޞްޙާބު ބޭކަލުން ވިދާޅުވެފަވޭ އަބޫބަކުރުގެފާނާ ބެހޭ ގޮތުން. އެބޭކަލުން ވިދާޅުވަނީ، އެކަލޭގެފާނު ވަކި މާ ގިނަ ޢަމަލުތަކެއް ނުކުރައްވައޭ، ތިމަންނަމެން ވަކި ނުކުރާ. ތިމަންނަމެން ވަކި ނުކުރާ ހެޔޮ ޢަމަލުތަކެއް އެކަލޭގެފާނު ވަކި ނުކުރައްވައޭ. އެކަމަކު އެކަލޭގެފާނަކީ އެހާ އިޚްލާޞްތެރި ބޭކަލެކޭ، އެ އިޚްލާޞްތެރިކަމުގެ ސަބަބުންނޭ އެކަލޭގެފާނު އެހާ ކުރިއަރައިގެން އެ ދިޔައީ. އެކަލޭގެފާނުގެ ހެޔޮ ޢަމަލު ތިލަފަތުގެ އެއްކޮޅަކަށް ލާފަ މުޅި އުއްމަތުގެ މީސްތަކުންގެ ހެޔޮ ޢަމަލުތައް ތިލަފަތުގެ އަނެއްކޮޅަށް ލީ ކަމުގަ ވިޔަސް، އެކަލޭގެފާނުގެ ކޮޅަށް ބަރުވެގެން ދާނެ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ ބަޔާންކޮށްދެއްވާފަ. ހަގީގަތުގަ އެ ބަރުދަން އެވަރަށް އައިސްފައި ވަނީ އެކަލޭގެފާނު އިޚްލާޞްތެރިވުމުގެ ސަބަބުން. އިޚްލާޞްތެރިކަމަކީ އެއީ އެއާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުގަނޑުމެން މި ކުރާ ޢަމަލުތައް އެންމެ ރަނގަޅު ގޮތުގަ ޤަބޫލު ކުރައްވާ ސިފަ އެއީ. އެމަ އެ އިޚްލާޞްތެރިކަން އަޅުގަނޑުމެން ގެނެވޭތޯ ބަލަންވީ. ގިނަ ފަހަރަށް މި ވާގޮތަކީ ހަމަ ހެޔޮ ޢަމަލެއް ކުރާއިރުގަ އެބަ އިނދޭ ޝައިޠާނާ އަޅުގަނޑުމެންގެ ކައިރީގަ. އޭނާ އެބަ ކޮންމެސް ގޮތަކުން އެބަ ވައްދާލާ ހިތުގެ ތެރެއަށް ދެއްކުންތެރިކަން. އެއީ ޝިރުކު ޚަފީ އެއީ. ޝިރުކު ޚަފީ އެއީ ﷲގެ ނަބިއްޔާ އުއްމަތުގެ މައްޗަށް އެންމެ ބިރުވެތިވެވަޑައިގެންނެވި ކަންތައް އެއީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ނިކުމެވަޑައިގެންނެވިއިރުގަ އެ ބޭކަލުން ތިއްބެވީ މަސީޙުއްދައްޖާލާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަވަން. ކަލޭގެފާނު ދެންނެވި ކޮން ކަމަކާ ބެހޭ ގޮތުން ހޭ ތި ވާހަކަ ދައްކަވާ ތި ހައްދަވަނީ؟ ދެންނެވި މަސީޙުއްދައްޖާލާ ބެހޭ ގޮތުންނޭ. ކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ، އެ މަސީޙުއްދައްޖާލުގެ ފިތުނަޔަށްވުރެން ވެސް ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މައްޗަށް ބިރުވެރި ކަމެއްގެ ވާހަކަ ތިމަން ކަލޭގެފާނު ވިދާޅުވަން ހޭ. އެ ބޭކަލުން އާދޭހޭ ދެންނެވީމާ، ކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވީ އެއީ ޝިރުކު ޚަފީ އެއީ. މީހާ ހެޔޮ ޢަމަލެއް ކުރުމަށްޓަކާ މި ތެދުވަނީ. ތެދުވާއިރުގަ އޭނާ ކައިރީގެ މީހަކު އިށީންނަތަން މި ފެންނަނީ، ނުވަތަ އޭނާގެ ރަޙްމަތްތެރިޔަކު، ނުވަތަ އޭނާ ދަންނަ މީހަކު އިށީނީމާ މި ހަމަ ކުއްލިއަކަށް ހިތުތެރެއަށް އެ ވަންނަނީ އެ ދެއްކުންތެރިކަން. އޭނާ އެ ޢަމަލު އޭނާ ޒީނަތްތެރިކޮށްލަނީ އޭނާ. އެ ޢަމަލު ވަރަށް ރީތިކޮށްލާ އޭނާ ދައްކާލާ އެބަ އެ ޢަމަލުގެ މޮޅުކަން އޭނާ. އެ ހަމަ ނުދެނެ ހުއްޓަ އެ ވަންނަނީ. އެހެންވެގެން ޚަފީއޭ ކިޔުނީ، ޝިރުކު ޚަފީ. މީހާ ނުވެސް ދެނެ ހުއްޓަ ސިއްރު ސިއްރުން އެ ވަންނަނީ ހިތުގެ ތެރެއަށް އެ. އެމަ އަޅުގަނޑުމެން ވަރަށް ބިރުގަންނަން ޖެހޭ ކަމެއް ހަގީގަތުގައި. އެ ހަމަ ހެޔޮ ޢަމަލު އެބަ ކުރަމު އަޅުގަނޑުމެން. ކަމަކު ހަމަ އެ ޖަރާސީމެއްގެ ގޮތުގަ އެބަ ވަދޭ އޭތި ސިއްރު ސިއްރުން ހިތުގެ ތެރެއަށް. އެމަ އެ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެމަ އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރަންވީ މި ކުޑަ ކުޑަ ޢަމަލެއް އަޅުގަނޑުމެންނަށް މި ކުރެވެނީ އަދި ޚާއްޞަކޮށް މިފަދަ ފިތުނަވެރި ޒަމާނެއްގަ ޤިޔާމަތާ ކައިރިވަމުން ދާއިރުގަ ފިތުނަތައް މިދަނީ ގިނަވަމުން، މީސްތަކުންގެ ހެޔޮ ޢަމަލުތައް މިދަނީ މަދުވަމުން. އެހެންމާ އެ އިޚްލާޞްތެރިކަން އެ ސިފަ އަޅުގަނޑުމެން ގެނެސްގެންފި ކަމުގަ ވާނަމަ، އެ ޢަމަލުތައް ކިތަންމެ މަދުވި ކަމުގަ ވިޔަސް ﷲގެ ޙަޟްރަތުގެ ޢަމަލުތައް ބޮޑުވެގެން އެބަ ދޭ. އިމާމް މާލިކުގެފާނަށް މީހަކު މި ދަންނަވަނީ، ކަލޭގެފާނު ވެސް ކީއްވެގެންތޯ އެހާ ކުޑަ ޙަދީޘް ފޮތެއް ތި ލިޔުއްވީ؟ ކުރީގެ ބޭކަލުން ފަދައިން ބޮޑު ޙަދީޘް ފޮތެއް ލިޔުއްވަން ވީނުންތޯ އެ ކަލޭގެފާނު؟ ކަލޭގެފާނަކީ ޢިލްމުވެރި ބޭކަލެކޭ. މުވައްޠާ ކުޑަވެގެން އެ ދަރިވަރުން ޝަކުވާ ކުރީ. އެ ކަލޭގެފާނު ލިޔުއްވީ މުވައްޠާ ކުޑަ ކުޑަ ފޮތެއް، ޙަދީޘް ފޮތެއް. ކުރީގަ ފޮތްތަކާ އަޅާ ބަލާއިރު ވަރަށް ކުޑަ. ބަޤީ ބުނު މަޚްލަދުމެން އެ ލިޔުއްވި ކަހަލަ މުސްނަދު ބޮޑެތި ޙަދީޘް ފޮތެއް ކީއްވެގެންތޯ ކަލޭގެފާނު ޖަމާ ނުކުރައްވަންވީ؟ ވަރަށް ކުޑަ ކުޑަ ޢިބާރާތެއް ވިދާޅުވި. އިމާމް މާލިކަކީ ކަލޭގެފާނު ވިދާޅުވާ ބަސްފުޅުތައް ޢިލްމުވެރިން ގަވާއިދުތަކެއް ގޮތުގަ ގެންނަވާފައި ވަނީ ވަރަށް ގިނަ ކަންތައްތަކުގަ. ހަމަ ކުޑަ ކުޑަ ޢިބާރާތެއް ވިދާޅުވަނީ. ވިދާޅުވަނީ، ما كان لله باق. ما كان لله باق. ﷲ އަށްޓަކާ ކުރެވިއްޖެ ކަމެކޭ ދެމި އޮންނާނީ. އެއީ ކިތަންމެ ކުޑަ ކަމެއް ކަމުގަ ވިޔަސް. ބައްލަވާ، އެކަލޭގެފާނު ލިޔުއްވި މުވައްޠާ، އޭގެ ބަރަކާތް ﷲ ލެއްވި ވަރު، އެއަށް ކިހާ ޚިދުމަތެއް ޢިލްމުވެރިން އެ ކުރެއްވި. ހަމަ އިސްލާމިކް ޔުނިވަރސިޓީތަކުގަޔާ، މަދަރުސާތަކުގައި ފޮތް ކިޔަވައިދެމުން އެ ދަނީ. އެ ފޮތުގެ ބަރަކާތް އެއީ. އެ ﷲ އަށްޓަކާ ކުރެވިއްޖެ ކަމެއް އެ އޮންނާނެ ދެމި. އެތައް ޒަމާނެއް ވަންދެން އޮންނާނެ ދެމި. ހަމަ ސަވާބު ލިބެމުން ދާނެ. އެމާ އެ ކިތަންމެ ކުޑަ ކަމެއް ކަމުގަ ވެސް އިޚްލާޞްތެރިކަން އެ ސިފަ އަޅުގަނޑުމެން މަސައްކަތުން ކިތަންމެ ބޮޑު މަސައްކަތަކުން ކަމުގަ ވިޔަސް އެ ސިފަ ގެނެވޭތޯ މަސައްކަތް ކުރަންވީ. އުނދަގޫ ކަމެއް އެއީ ވަރަށް ބޮޑު. އެ ސިފަ ގެނެސްގަތުން އެއީ ހަމަ ގިނަ ފަހަރަށް ނުލިބިފަ މި އޮންނަނީ. އެ ސިފަ، އެ ސިފަޔާ އެކުގަ އަޅުގަނޑުމެން ކުރާ ކުޑަކުޑަ ޢަމަލު ހަމަ ވަރަށް ބޮޑުވެގެން ދާނެ. އުޙުދު ފަރުބަދައަށްވުރެން ވެސް ބޮޑުވެގެން ދާނެ ﷲ ގެ ޙަޟްރަތުގަ. އެއީ ﷲ އެދިވޮޑިގަންނަވަނީ އެ އެކަލާނގެއަށްޓަކާ ކުރެވޭ ކޮންމެ ޢަމަލެއްގެ އިޚްލާޞްތެރިކަން ވުމަށް. އެ ނޫނިއްޔަކާ ﷲ ގަބޫލެއް ނުކުރައްވާ ގިނަ ޢަމަލުތަކެއް އިޚްލާޞްތެރިކަން ނެތިއްޖިއްޔަކާއެއް. އެހެންމާ އެއީ ކުޑަކުޑަ ވާހަކަކޮޅެއް ހަގީގަތުގަ މި ދައްކާލީ އިޚްލާޞްތެރިކަމާ ބެހޭ ގޮތުން. خير الكلام ما قل ودل. އޭގެ ދަށުން އެ އެންމެ ހެޔޮވެގެންވާ ބަސް އެއީ މަދުކަމުގަ ވިޔަސް އޭގެ މާނަ ފުންވެގެންވާ. އެހެންމާ އިޚްލާޞްތެރިކަން އަޅުގަނޑުމެން ގެންނަންވީ ހަމަ ގިނަ މީހުން. އެ އަޅުގަނޑުމެންނަށް ކުރެވޭ ޢަމަލުތަކުގަ ހަމަ ގިނަ ފަހަރަކަށް ނުހުރޭ އިޚްލާޞްތެރިކަމެއް. ހަގީގަތުގަ އިޚްލާޞްތެރިކަން ނުހުންނާތީވެ އޭގެ ބަރަކާތް ވެސް މި ނުހުންނަނީ. ކުރާ ކަންތައްތަކުގެ ބަރަކާތް ވެސް މި ނުހުންނަނީ އިޚްލާޞްތެރިކަން ނެތީމާ. އިޚްލާޞްތެރި ވެއްޖިއްޔާ ހަމަ އޭގެ ބަރަކާތް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ހަގީގަތުގަ. އާދެ، އެއީ ދެން އަޅުގަނޑު ބުނެލަން ބޭނުންވާ ވާހަކައަކީ. ހަނދާންކޮށްލަދޭން ބޭނުންވާ ވާހަކައެއް. وآخر دعوانا أن الحمد لله رب العالمين.